মাশাআল্লাহ, হায় রে নাগা, তুমারে দেখলে জিফরার মাঝে পানি আইয়, নাকর মাঝে অত মজার ঘ্রাণ লাগে। একটা নাগামরিচ ভাঙলে ঘরর মাঝে বুঝা যায় না আইজকে নাগামরিচ ভাঙ্গানি অইছে। আলহামদুলিল্লাহ। দেখউক্কা আপনারা, আল্লার শুকরিয়া আদায় করি পয়লা, অত নাগা ধরছে, মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। দেখরা নি, খালি জানে স্যার, ইতারে কাটিয়া নিয়া প্লেটর মাঝে একটু ঘষাইয়া খাইতাম। আপনারা কিলা জানে স্যার, একটু তা কমেন্ট করি জানাউক্কা চাইন। আরবার বেশি খাইন না জানু, কারণ যুদি বেশি খাইন, বেশি জালে আরবার অনেক প্রবলেম অইবো। মনো করইন যুদি আপনার বাড়ির কিংবা বাসার ধারো নাগামরিচ রইছইন কিংবা কাঁচামরিচ রইছইন, আর যে সময় জানে চাইলো খালি ফাড়িয়া আনলা আর খাইলা, আর বাদে কিতা অইবো জানইন নি? বেশি জাল খাইলে নাগামরিচর কিংবা কাঁচামরিচর বেশি জালে আপনার দাস্ত অইবো, number one. Number two, আপনার বুকুর মাঝে জ্বলবো, পেটর মাঝে জ্বলবো, এর বাদে আপনার লিভার ড্যামেজ করতা পারইন, এর বাদে আপনার স্টমাক মানে পেটর মাঝে আলসার অইতো পারে, গ্যাস্ট্রিক অইতো পারে। সো ইতার থাকি বাঁচিয়া থাকবা। তো বেশি খাওয়ার দরকার নাই, থুড়া একটুক আমার লাখানি, আমি কিতা করি, এক জারা ভাঙ্গিয়া প্লেটর মাঝে থুড়া ঘষা মারি, ঘ্রাণ অই যায়, বস, that's it, আর লাগে না। তো আপনারা আপনারার যেলাখান বালা মনো করইন অলাখান খাইবা, but please, please, আমার রিকোয়েস্ট, আপনারা বেশি করি খাইবা না, কারণ আপনারা বুঝতা পারবা যে সময় বেশি খাইবা। জাল কারে কয়, মানষে কইন না নি, ঠেলার নাম বাবাজি, ইটা কিন্তু অইবো জালর নাম বাবাজি। আর বাদে যে সময় অফিসো যাইবা, তখন বুঝতা পারবা আরো যেনে জ্বলা কারে কয়। তো আল্লায় আমরা সকলরে বাঁচাইয়া রাখউক্কা। আজকের এই ভিডিওটা দেখানির উদ্দেশ্য অইলো, দেখউক্কা, আলহামদুলিল্লাহ, আমরা লন্ডন অনেক মা বইন অকলে তারা নাগামরিচ, কাঁচামরিচ ঘরর সামনে রইছইন, রইয়া তারা আলহামদুলিল্লাহ খায়রা, অনেক নেইবার অকলরে দেরা। সো আপনারা যুদি মনো করইন ঠান্ডার লাগি আপনার নাগামরিচ মরি যার, তা অইলে আপনে করবা কিতা, যুদি মনো করইন বারে বেশি ঠান্ডা লাগের, আপনে ইটারে ভিতরে হারাইলতা পারবা আপনার ঘরর ভিতরে, ইনশাআল্লাহ অসুবিধা অইতো নায়। আর নায়, বড় পলিথিনর ব্যাগ আনিয়া আপনে কাভার করি রাখিলিতা পারবা, তো নাগামরিচটা নষ্ট অইতো নায়, কারণ ঠান্ডায় নষ্ট অই যায়। আর আমরার দেশো যে ভাই বইনাইন অকল আছইন, প্লিজ আপনারা দেখাইবা আপনারার মা বইন অকলরে, কিংবা আপনারা নিজেও আপনারা বাড়ির সাইডেদি নাগামরিচ, কাঁচামরিচর গাছ রইতা পারবা, নিজে তরকারির মাঝে দিয়া খাইতা পারবা, চাইলে বেচতাও পারবা। আমরার ই দেশো অনেক বইনাইন্তে নাগামরিচ আইন্না আমরার লোকাল শপ অকলো বেচইন, দুইটা 1 পাউন্ড, কুনুটা আছে একটা 1 পাউন্ড। সো তারার মোটামুটি একটা ইনকামও অয়। সো আমরা দেশো যুদি ইটা করি কিংবা অউ দেশো করি, ইটার মাঝে কুনু শরম নাই বিজনেসর মাঝে, কারণ নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে। আমরা মেহনত করিয়া যুদি খাই, কুনু শরম নাই, ব্যবসা করিয়া খাইলে কুনু শরম নাই, চুরি করাত শরম। আর আমরা আল্লার জানু নিয়ামত পাইয়া নিয়ামতর শুকরিয়া আদায় করি। মনো রাখইন জানু, যে সময় আপনে নিয়ামত পাইয়া নিয়ামতর শুকরিয়া আদায় করবা, আল্লায় আপনার নিয়ামতরে তাইন আরো বাড়াইয়া দিবা। আর যুদি নিয়ামত পাইয়া নিয়ামতর শুকরিয়া আদায় করইন না, তা অইলে আপনার যে নিয়ামত যেটা আছে, ইটারে আপনার গেছ থাকিয়া ছিনাইয়া নেওয়া অইযিবো। সো আউক্কা আমরা অউ মহান রব্বুল আলামিনর শুকরিয়া আদায় করি, আল্লায় জানু আমরারে বেশি বেশি করি প্রত্যেকটা জিনিসর নিয়ামত বাড়াইয়া দেইন। আল্লায় জানু আমরার ফ্যামিলির মাঝে, আমরার ব্যবসার মাঝে, আমরার সব কিছুর মাঝে আল্লায় বরকত দান করইন। আর আল্লায় জানু আমরারে সুস্থতা রাখইন, কারণ সুস্থতা রাখা একটা বউত বড় নিয়ামত। আল্লায় জানু আমরারে অসুস্থ অইবার আগে সুস্থতা যে আছে নিয়ামত, এই নিয়ামতর কদর আর শুকরিয়া আল্লার দরবারো বেশি বেশি করি আদায় করার তৌফিক দান করইন। আর এই যে গাছো নাগামরিচ দেখলা, দোয়া করবা, আল্লায় জানু তারার নাগামরিচর মাঝে আরো বরকত দান করইন। আর আল্লায় জানু আমরারেও এইরকম সুন্দর করি নাগামরিচ লাগাইবার তৌফিক দান করইন। নেইবাররে যে সময় দুই একটা নাগামরিচ দিবা, তারাও যে খুশি অইবা। আপনার যে সময় আত্মীয় স্বজন, আপনার ফ্যামিলির মানুষ আপনার ঘরো আইবা আর কইবা, "আমার নিজর নাগামরিচর গাছর নাগামরিচ দি আইজকে রানছি, কাঁচামরিচ দি রানছি", তারাও দেখবানে যে খুশি অইবা। আর তারা যদি দুই চাইরটা লগে করি দিন, আরো খুশি অইবা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ।